안녕하고 돌아서는 그건 아니잖아. 사랑을 위한 여행 어디로? 빨리 떠나자. 야야야야 바다로 그동안의 아픔들 그 속에 모두 버리게. 이게 아니야. 우리 사랑했잖아. 이젠 다시 눈물 없는 사랑으로 만들어봐. 자 준비. 사랑하는 별이별이 바닷가를 걷고 난 스스리 바닷가를 혼자 걸어갈 때 나처럼 혼자 가는 여자를 보게 된 건데 그 일을 하여 멋씩 쫓아가게 됐어. 안녕하고 돌아서는 그건 아니잖아. 사랑을 위한 여행을 어디로? 해변의 여인. 야야야야 그녀와 떠오르는 태양을 우리는 함께 본 거야. 기다리지 마. 이제서야 만났어. 이제 다시 이별 없는 사랑으로 만들어봐. 자 다시 손머리 위로. 해변의 여인 나와 함께 다시 돌아가는 길에 보았지. 예전에 그녀 멋진 자동차에 어떤 남자 함께 있는 거. 자 다같이 왜 하필 이제야 내 앞에 나타나게 되는 거야. 뜨끈하게 살다 있는 때는 없더니 혼자라 힘들어 곁에 있던 여자친구가 이제는 사랑이 돼버렸잖아. 운명 같은 여자를 만나서 이제 나를 떠나가라고 그녀에게 말해버리면 돌아만 오면 남을 텐데 그렇다고 보기 때문에 그녀를 다시 볼 수 없게 돼버리면 나도 역시 망가질 건 뻔한데. 다시 없는 거잖아. 전화하다가 그 누구도 어디 숨었어. 여자분들만 세상에 누구도 나보다 바쁜 사람 없을걸. 동시에 두 여자 만난다는 것이 이렇게 어쨌든 그때는 여자 보기 터진 것처럼 행복한 하루 보냈던 거야. 한 번 봤던 영화 또 보고 했던 얘기 다시 또 하고 저녁 식사도 보냈더니 왜 그렇게 까운 건지 같은 사진 적어보냈지.
2026 25필터 페스티벌. 이렇게 더운 날 이렇게 시원한 곳에 초대해 주셔서 감사합니다. 안녕하세요, 이지원입니다. 여러분들 오늘 날씨 어때요? 이거 좋다고요? 진짜 이 온도 이글이글거리고 습도 또 끈적끈적에다가 지금 제가 지금 14년째 제주도에 살고 있는데 오늘 날씨가 이 날씨가 제주도를 딱 대표하는 여름 날씨인 것 같아요. 그렇죠? 이런 날씨에 제가 지금 나와서 댄스곡 2곡을 불러드렸는데 또 연속으로 2곡 부르고 나니까 내가 왜 여름을 대표하는 가수가 됐을까. 봄도 있고 가을도 있는데 저 오늘부터 여름 가수 안 할 거니까 앞으로 당분간 섭씨 25도 이상 되면 저 찾지 마세요. 그리고 오늘 집에서 진짜 메이크업도 할까 말까 고민을 되게 많이 했는데 어차피 2곡 부르면 다 지워지니까 필요가 없잖아요. 그래도 첫인사 때 여러분들에게 그래도 첫인사 때 여러분들에게 좀 멋진 모습 보여드리고 싶어서 메이크업을 받고 왔는데 메이크업보다 좀 더 심각한 게 지금 저요 빤스까지 홀딱 다 젖었어요. 근데 저 얼굴은 좀 지금 괜찮아요? 여러분들이 안 괜찮은 것 같아서 그래요. 오늘 낮부터 계셨어요? 오늘 낮부터 계속 계셨던 분들 이 더운 날씨에 정말 여러분들 고생 많으셨습니다. 오늘 누구 보러 오셨어요? 네, 감사합니다. 네. 날씨 정말 낮에 너무 더웠죠? 그럼 혹시 여러분들도 혹시 빤스까지 젖었어요? 어차피 오늘 다 여러분들 우리 다 진짜 겨터파크 이거 오픈한 거니까 지금 여기에 시원한 바다 아까 노을 지는 거 보셨어요? 그리고 또 이재원의 시원한 여름 음악이 있으니까 우리 이 더위에 다 같이 한번 속옷까지 한번 싹 다 젖어봅시다. 오늘 준비되셨습니까? 여기 제주도에 사시는 분들 손 한번. 제주 도민분들 손. 그러면 제주도에 여행 오신 분들 손. 오, 여행 오신 분들. 네? 저 보러 왔다고요? 어쩌라고요, 그래서? 육지에서 오신 거죠? 오늘 왔어요? 오늘 오신 분들 비행기 타고. 진짜. 또 왔어요? 저번 주에 왔다가? 오늘 비행기 타고 온 거예요? 아니면 안 간 거예요? 아직까지? 지난주에 왔다가? 갔다가 다시 온 거죠? 진짜 대단합니다. 고맙습니다. 형님 나도 왔어요. 오셨어요? 지난번에 갔다가 또 왔어요. 어디 갔다가요? 콘서트. 콘서트에 갔다. 저 혹시 지난주에 제 콘서트에 오셨던 분들? 아니 이거밖에 없어요. 제주도민들. 잠깐 제주도민들 그때 뭐 하셨어요 다들? 그러면 이재용 콘서트 단 한 번도 안 오셨던 분? 내년에 다시 해야겠다 나 제주도에서. 작년에 콘서트를 하고 올해 콘서트를 또 했어요 제주에서. 사실 제주도에서 공연하는 게 쉽지만은 않은데 이번에 또 게스트들도 너무 화려한 게스트 2분이 오셨어요. 탁재훈 씨하고 성시경 씨가. 정말 모시기 힘든 분들이었는데 내년에 하면 오실 거예요 여러분? 형 다시 한번 해야겠다 형. 출발합시다. 모니터 스피커에 부탁드리겠습니다. 자, 2026 7월 25일 이호필터 페스티벌. 자, 찌는 듯한 무더위 더 뜨겁게 위에를 가자. 알잖아 너를 이토록 사랑하며 기다린 나를 뭐가 그리 바쁜지 너무 보기 힘들어. 넌 도대체 뭐 하고 다니니. 다같이
자, 박다운 어린이가 지금 부모님을 찾고 있습니다. 박다운 어린이 음향실로 저희들이 보호하고 있으니까 보호자께서 오시기 바랍니다. 자, 이럴 때 박수 한번 보내주세요. 이번 곡에서는 여러분들의 이 감성을 좀 이렇게 약간 간지럽히는 시간을 한번 마련해 보고 싶은데 뭐 일상에 소음에 지친 여러분들을 위로하고 응원하는 시간이 됐으면 합니다. 행복을 나누는 시간, 이번 노래 다 함께 불렀으면 하고요. 여러분들의 소중한 배터리가 닳고 있으니까 바로 시작하겠습니다. 어둠 불빛 아래 촛불 하나 와인잔에 담긴 약속 하나 항상 너의 곁에서 널 지켜줄 거야 날 믿어준 너였잖아 나 바라는 건 오직 하나 영원한 행복을 꿈꾸지만 화려하지 않아도 꿈같지 않아도 너만 있어주면 돼 걱정 마 언제나 이 순간을 잊지 않을게 내 품에 안긴 너의 미소가 영원히 빛을 잃어가지 않게 다같이 리듬에 맞춰서 자 오른쪽 왼쪽 오른쪽 왼쪽 저 뒤에 있는 분들까지 약속해 힘들 때널 그들이 되어줄게 내 품에 안긴 너의 미소가 영원히 빛을 잃어가지 않게
정말 저기 뒤에 있는 분들까지 함께 우리가 하나가 됐다는 걸 보여주는 무대였던 것 같습니다. 감사합니다, 뒤에 분들. 감사합니다. 네. 정말 여러분들의 소중한 배터리 2%를 저에게 양보해 주셔서 너무 감사드리고, 이제 아니요, 거기 그냥 앉아 계세요. 제가 혼자 뛸게요. 쓰러져도 저 혼자 쓰러집니다 오늘. 자, 여러분들 준비되셨어요? 네. 너무 준비가 안 됐어요 지금 제가 볼 때. 자, 제주 도민 여러분과 함께 여행 오신 분들 준비되셨습니까? 네. 자, 뒤에 분들 준비되셨습니까? 네. 오케이. 자, 이 에너지 그대로 오늘의 마지막 곡 출발하기 전에 사실 제가 지난주 전국 투어 20개 지역에서 20개 지역의 마지막 제주 공연을 지난주에 중문에서 했어요. 근데 콘서트 때 제가 25곡 정도를 부르다가 오늘 4곡 부르고 가려고 하니까, 근데 저도 사실 아쉽고 조금 섭섭한데, 여러분들 저기 혹시 만약에 앵콜을 하실 거면 지금 정말 날도 덥고 제가 저기 뭐 어디 가서 숨을 데도 없어요 여러분. 그러니까 좀 최대한 빠른 앵콜 부탁드리겠습니다. 자, 그럼 오늘의 공식적인 마지막 곡 출발하겠습니다. 자, 앉아 계신 분들 말고 우리 사이드에 계신 분들, 저 그쪽에 계신 분들 다 같이 뛰어! 그날 때마다 가까운 날개만 느껴지는데 이렇게 널 만날 때 사랑한다지만 돌아서면 왠지 슬픈 예감만이 너무 또 변해버린 모습은 내가 알 수 없는 아픔을 전해주지만 그럼 너 이제 그만 힘들어해. 나 그럼 너에게 마무리할 수 있어. Hey, 다같이 나를 바라보는 그 눈빛 말하지 않아도 우리의 마지막을 준비하려 해. 나의 사랑 속여가 너 웃음지려 한건 뒤돌아 흘리는 눈물 흘린 때문이야. 그대 나에게 주었던 사랑 보다 더 행복한 건 내겐 없었어. 다같이 그래 나 이제 널 떠나보내줄게. 더 이상 슬퍼지려 하기 전에. 자, 나 랩한다. 너의 추억들은 이제 모두 멀어지고 마는 거야. 모든 것만 살아갈 잠깐만 들고 이제 버티지 말고
마지막 앵콜곡. 이번 곡 노래하면서 여러분들의 곁으로 조금씩 가보려고 했는데, 좀 가까이 가보려고 했는데, 이 몰골로 갔다가 지금 제가 인스타에 도배되어 있는, 제 얘기 잠깐만 들어주세요. 왜냐면 지금 인스타에 제가 공연이 끝났기 때문에 정말 도배되어 있는 멋있는 사진들이 한번 잘못 내려가서 엉망으로 바뀔까봐 오늘은 무대 위에서 안전하게 마무리를 짓도록 하겠습니다. 이 몰골요. 또 사진 찍고 이렇게 동영상 올려놓으면 눈알 이만하게 나올 거고 근접 촬영하실 거잖아요. 지금 땀을 이렇게 흘리는데 그럼 찍지 마세요. 그리고 마지막으로 그럼 한 가지 더 부탁드리고 싶은 건, 제가 여러분들 곁으로 구석구석은 못 가지만 좀 곁으로 갔다가 돌아와서 무대를 돌아왔을 때 제발 이 모습 그대로였으면 좋겠어요. 여러분들 저 지켜주실 수 있죠? 멋있다! 우리 잘생기고 난리야! 같이 벗어요! 여러분들 정말 무더운 여름 더위 조심하시고, 이거 아름다운 이호 해변 앞으로도 좀 많이 찾아와 주세요. 그러면 오늘의 진짜 마지막 곡, 향수를 안 뿌리고 왔다. 누가 있어 향수? 오케이. 오빠가 향수예요! 죄송한데 한 번만 받아주세요. 그거 무슨 향수예요? 살냄새! 손님도 내거 살냄새! 자, 마지막 곡 들려드릴게요. 이재훈 살냄새 여러분 곁으로 신청합니다. 인이어, 제 목소리 조금만 더 올려주세요. 인이어의 소중한 사람, 그대가 있어 세상이 더 아름답죠. 난 행복합니다. 그대를 만난 건 이 세상이 나에게 준 선물이고, 나의 사랑 당신을 사랑합니다. 세상이 우리를 갈라놓을지라도 나의 사랑 당신을 사랑합니다. 내 삶이 끝날지라도 난 행복합니다. 소중한 사랑, 그대가 있어 세상이 더 아름답죠. 난 행복합니다. 그대를 만난 건 이 세상이 나에게 준 선물인 거죠. 나의 사랑 당신을 사랑합니다. 세상이 우리를 갈라놓을지라도 나의 사랑 당신을 사랑합니다. 내 삶이 끝날지라도 기억해요. 당신만을 나 사랑할게요. 나 언제까지나